ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. వర్షాకాలం ప్రత్యేకంగా ఈ సంవత్సరం అయితే వర్షాలు ఇంతకుముందు ఎప్పుడూ కురవనన్ని రోజులు కంటిన్యూస్గా వర్షాలు అవసరానికి మించి ఎక్కువగా కురుస్తూ ఉన్నాయి. మరి ఇట్లా ఎండ లేకుండా మబ్బులుగా ఉండి వర్షాలు విపరీతంగా కురిసి గోతుల్లో నీళ్ళు ఎక్కువ నిలవ ఉండేసరికి క్రిములు పుట్టి దోమలు ఈగలు బాగా స్ప్రెడ్ అయి వైరస్ బ్యాక్టీరియా ఫంగస్ క్రిములు ఈ చల్లదనానికి వాటి వ్యాప్తి ఉధృతమై గాలి ద్వారా నీళ్ల ద్వారా మన లోపలికి ప్రవేశించి రకరకాలుగా ఇన్ఫెక్షన్స్ కలిగించే అవకాశం ఉంటుంది. మరి ఇప్పుడు ఈ సీజనల్గా వచ్చే ఫ్లూ కానీ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ కానీ వైరస్ ఇన్ఫెక్షన్స్ కానీ మనకేమన్నా సోకినప్పుడు జలుబు, దగ్గు, జ్వరము, డెంగ్యూ ఫీవర్ కానీ మలేరియా కానీ ఇలాంటివి ఏమైనా టైఫాయిడ్ కానీ ఇలాంటివి ఏమైనా వస్తూ ఉంటాయి సహజంగా. ఇలాంటివి ఏమాత్రం మనకు అనిపించినా టైఫాయిడ్, డెంగ్యూ ఫీవరా, మలేరియా అనేది వెంటనే ఒకరోజు 2 రోజుల్లో తెలియదు కదా. 2-3 రోజులు గడిస్తే 4 రోజులు గడిస్తే తెలుస్తుంది. కానీ ఈలోపు ఇట్లాంటి సిమ్టమ్స్ ఏమాత్రం ఈ సీజన్లో వచ్చినా మీలో కొంతమంది ఏమనుకుంటారంటే, నాకు ప్రతి సంవత్సరం వర్షాకాలంలో ఇలాంటివి వస్తాయి కాబట్టి నాకు వర్షాకాలంలో వచ్చే జలుబు, దగ్గు, జ్వరమే అని పూర్వం వలె ఇప్పుడు అనుకుంటే మీరు ఇబ్బందులు పాలవుతారు. కాబట్టి వర్షాకాలంలో మామూలు వైరస్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వల్ల వచ్చాయా లేదా థర్డ్ వేవ్ వైరస్ డెల్టా ప్లస్ మన లోపలికి వెళ్ళి ఈ లక్షణాలు వచ్చాయా, దేన్ని ఎలా అనుమానించాలి? అందుకని వైరస్ వచ్చింది అని అనుకోవాలా, మామూలుగా ఇట్లా అనుకోవాలా? మీరు కన్ఫ్యూజ్ అవుతారు. ఇలాంటివి డాక్టర్లే కన్ఫ్యూజ్ అవుతున్నారు. ఎందుకంటే దేనికైనా ట్రీట్మెంట్ చేయాలి, దేనికైనా ఐసోలేట్ చేయాలా, మామూలు అనుకుని ఇంట్లో వదిలేసేయాలా? తెలియని పరిస్థితి వస్తుంది. కాబట్టి ఇలాంటి పరిస్థితుల్లో నా సలహా ఏమిటంటే, మీకు ఏమాత్రము ఈ సీజన్లో జలుబు కానీ, దగ్గు కానీ, జ్వరము కానీ, ముక్కు వాసన తెలియకపోవటం కానీ, ఒళ్ళు నొప్పులు కానీ, పులపురం కానీ, చలి కానీ, ఇట్లా వికారాలు, వాంతులు, మోషన్స్ కానీ ఏ విధమైన సిమ్టమ్స్ రానివ్వండి, అసౌకర్యాలు ఏమాత్రం కలిగినా దానిని వర్షాకాలం అని భావించటం కంటే కూడా, ఎప్పుడో వచ్చే సాధారణమైన వాటిని భావించటం కంటే కూడా థర్డ్ వేవ్ వైరస్ ఏమైనా పొరపాటున ఏమైనా వెళ్ళి నాకు లక్షణాలు వస్తున్నాయేమో అని భావించటమే ఎక్కువ మంచిది. అలా అనుకుని ఆ రోజు నుంచి నిర్ధారణ అయ్యే వరకు, మామూలు జ్వరం అనుకుంటే మీరు ఇంట్లో అందరితో తిరిగేస్తారు, ఉద్యోగ వ్యాపారాలకు వెళ్ళిపోతారు, మాత్రం వేసుకున్నట్లు వెళ్ళొద్దు. మన ద్వారా ఎంతోమందికి స్ప్రెడ్ చేసినట్లు అవుతుంది. అందుకని కంపల్సరీ ఐసోలేట్ అయి ఉండండి. జలుబు, దగ్గు, ముక్కు వాసన తెలియపోవటం, ఫీవర్ ఏమాత్రం సిమ్టమ్స్ ఇట్లాంటివి కనపడినా వెంటనే ఐసోలేట్ అయి ఉండటం. ఫస్ట్ ఆర్టీపీసీఆర్ టెస్ట్ కంపల్సరీ చేయించుకోండి. డబ్బులు పోతే పోతాయి, ఎందుకంటే మనం సేఫ్గా బయటపడాలి. టెస్ట్ గురించి డబ్బులు అవుతాయి అని ఆలోచిస్తే చాలా ఇబ్బందులు పడాలి. తర్వాత మన ద్వారా ఇంకొకరికి స్ప్రెడ్ అవ్వకూడదు, మన ఇంట్లో వాళ్ళకి రాకూడదంటే ఫస్ట్ టెస్ట్కి ఇవ్వటం, టెస్ట్ రిపోర్ట్ వచ్చే వరకు ఐసోలేట్ అయి ఉండటం, ఇది చాలా ముఖ్యం. అంటే ఏదైనా సరే ఇది అనుకుని భావించటం వల్ల మీకు అడ్వాంటేజ్ ఏమిటంటే, అది మామూలుదైనా తగ్గుతుంది కదా. ఇది అనుకున్నప్పుడు ఐసోలేట్ అయ్యి ఉంటాం, బయటికి వెళ్లకుండా ఉంటాం. దీని ద్వారా మనం టెస్ట్ చేయించుకుంటున్నాం. పొరపాటుని నెగ్లెక్ట్ చేసామనుకోండి, ఈ వైరస్ థర్డ్ వేవ్లో వచ్చింది, మన లోపలికి వెళ్ళి లంగ్స్ని డ్యామేజ్ చేసి మళ్ళీ హాస్పిటల్ అడ్మిట్ అయ్యే స్థితి వచ్చేదాకా, మామూలు వర్షాకాలంలో వచ్చేదాన్ని నెగ్లెక్ట్ చేసామనుకోండి, అప్పుడు ఎక్కువ ప్రమాదం కదా. అందుకని దీనివల్ల ఎక్కువ ప్రమాదం ఉంది కాబట్టి అదే అని భావించి మనం ప్రికాషన్ తీసుకుంటే మామూలుది అయితే ఇంకా మంచిదే కదా. ఈజీగా అమ్మ క్షేమంగా బయటపడ్డావులే అనుకోవచ్చు కదా. అందుకని ఇలా ఆలోచన చేయండి. ఇలాంటి సిమ్టమ్స్ మీకు ఏమాత్రం కనిపించినా మీరు ఐసోలేట్ అయి ఉండటం, ఇంట్లో వాళ్ళకి దూరంగా ఉండటం, ఉద్యోగ వ్యాపారాలకు వెళ్లకుండా ఉండటం. ఇక ఈ ఆర్టీపీసీఆర్ టెస్ట్ వచ్చే వరకు కూడా మీరు ఈలోపు ఫాస్టింగ్ కంటిన్యూ చేస్తుండండి. తేనె, నిమ్మరసం, నీళ్లు తాగేసి ఉపవాసం చేయటం. మీ అందరికీ తెలుసు ఉపవాసం ఎట్లా చేయాలి.
ప్రతి 2 గంటలకు 2:30 గంటలకు ఒక్కసారన్నా తేనె నీళ్ళు కలుపు త్రాగండి. 4 స్పూన్లు తేనె ఒక గ్లాసు నీళ్ళల్లో ఒక కాయ నిమ్మరసం కలుపు తాగేసేయటం. తేనె నీళ్ళు తాగిన గంట పావుకు మంచినీళ్ళు తాగండి. మళ్ళా గంటకు తేనె నీళ్ళు తాగండి. అట్లా రోజంతా తేనె నీళ్ళు తాగుతూ రిపోర్ట్ వచ్చే వరకు 2-3 రోజులు చూడండి. రిపోర్ట్ వచ్చింది, అది నెగిటివ్ ఉంది, అప్పుడే మామూలు ఫీవర్ అనుకోండి, కంగారు లేదు. ఫీవర్ తగ్గేదాకా ఫాస్టింగ్ కంటిన్యూ చేయండి. ఫీవర్ తగ్గేదాకా కూడా మీరు ఐసోలేట్ అయి ఉండటం మంచిది. ఎందుకంటే ఈ సీజనల్ ఫ్లూ ఒకరి నుంచి ఒకరికి వెళ్ళిపోతూ ఉంటుంది. మనకు మళ్ళీ దోమలు కుట్టేసి మళ్ళీ ఇంట్లో వాళ్ళకి కుట్టినా మళ్ళీ వెళ్ళిపోతుంటాయి. కాబట్టి జాగ్రత్తగా కాస్త ఐసోలేట్ అయి ఉండటం అనేది మన ద్వారా కుటుంబ సభ్యులకి మన ద్వారా బయటికి వెళ్లకుండా మనం తేలిగ్గా బయటపడవచ్చు అనమాట. అలా ఫాస్టింగ్ చేస్తూ 4 days 3 days 5 days గడిపేసేయండి. జలుబు, దగ్గు, జ్వరము, ముక్కు వాసన పోయినా, నోరు టేస్ట్ పోయినా, ఆకలి లేకపోయినా, తినాలనే వాంఛ లేకపోయినా, చలి ఉన్నా, ఏ సిమ్టమ్స్ ఉన్నా ఆ సిమ్టమ్స్ తగ్గే వరకు 4 days 3 days 5 days 6 days ఫాస్టింగ్లో ఉండండి. 5-6 రోజుల వరకు మీరు అట్లా ఫాస్టింగ్లో ఉంటే అది థర్డ్ వేవ్ వైరస్ అయినా తగ్గుతుంది, లేదా సీజనల్గా వచ్చేవైనా తగ్గుతాయి. ఏమాత్రం ఇట్లా చేస్తున్నా మీకు అనుమానం ఎక్కువగా ఉంది, ఏదైనా డెంగ్యూ ఫీవర్ లక్షణాలు ఏమైనా కనపడుతున్నాయి అనిపిస్తే అలాంటప్పుడు ఈ ఫీవర్తో పాటు టెస్ట్ చేయించుకోండి. 3rd day బ్లడ్ టెస్ట్లో ఏదైనా ఉంటే ప్లేట్లెట్స్ అవి చూసుకుంటారు. అవసరమైతే అప్పుడు డాక్టర్ సలహా తీసుకుందాం, మందులు వేసుకుందాం. అలాంటప్పుడు జ్యూసులు దాగి మందులు వేసుకోండి, ఇబ్బంది ఉండదు. ఫుడ్ తింటాం మంచిది కాదు, అసలు ఏ ఇబ్బంది లేదు. అసలు ముందే ఫాస్టింగ్ పెడితే అసలు ప్లేట్లెట్స్ కూడా తగ్గవు డెంగ్యూ ఫీవర్లో. మరి ఇలాంటి విషయాలు చాలామందికి అనుభవం ఉండకపోవచ్చు. మేము ఎంతోమంది ఫాలోవర్స్ని గమనించాం. ఏ సిమ్టమ్ వచ్చినా, జ్వరం అనే లక్షణం వస్తే ఫాస్టింగ్ పెట్టిన వాళ్ళకి టెస్ట్ చేస్తే తర్వాత డెంగ్యూ ఫీవర్ అని బయట పడుతున్నది, కానీ వీళ్ళెవ్వరికీ ప్లేట్లెట్స్ తగ్గట్లేదు. ఎందుకంటే ముందే ఫాస్టింగ్ చేయటం ద్వారా బాడీలో ఇన్ఫెక్షన్ ఇబ్బంది కలిగించకుండా తొందరగా తగ్గుతున్నది. ప్లేట్లెట్స్ డౌన్ అయ్యే స్థితి రాకముందే తగ్గిపోతున్నది డెంగ్యూ ఫీవర్. అది ఇట్లాంటి చాలామందికి మేము గమనించాం. కాబట్టి మీరు అది ఫ్లూ అవ్వచ్చు, మరి డెంగ్యూ అవ్వచ్చు, అలాగే మీకు 3rd వేవ్లో వచ్చే వైరస్ అవ్వచ్చు, ఏదైనా ఫాస్టింగ్ చేయండి. 2 రోజులు 4 రోజులు 5 రోజులు 6 రోజులు మ్యాక్సిమం 7 days వరకు ఇంట్లో చేయొచ్చు, అంతకుమించి చేయకండి. కాబట్టి ఫాస్టింగ్ చేయటం ద్వారా ఈ న్యాచురోపతి ప్రిన్సిపల్స్ని అమలు చేయటం ద్వారా మందులు, హాస్పిటల్స్ అవసరం రాకుండా చాలా సందర్భాల్లో తేలిగ్గా బయటపడతారు. హాయిగా ఆరోగ్యంగా ఉండే అవకాశం మీకు లభిస్తుంది. అంటే మీకు మందులేసుకు తినేటప్పుడు వచ్చిన ఇబ్బందులు ఇట్లా ఉండవు ఇప్పుడు. కాబట్టి ఇలా ఈజీగా బయటపడొచ్చని మీ అందరికీ విజ్ఞప్తి చేస్తూ నమస్కారం.